지금 코골이 무호흡증으로 고생 중이신가요? 해결 방법 알려드립니다. 대부분 코골이가 심한 분들에게 무호흡증 증상이 나타납니다. 그렇다면 이런 분들은 코골이 무호흡증을 어떻게 해결할까요? 보사의 균형을 맞추기 위해 진액, 철분, 염분을 보충하며 8번 신간열, 5번 협심증열, 30번 급체열을 사열합니다. 만약 이렇게 사열하고도 코골이 무호흡증이 해결되지 않았다면 1번 두통열과 9번 간질병열을 추가로 사열해줍니다. 물론 단발성 사열로 끝나지 않습니다. 충분히 어혈이 나와줘야 해결됩니다.